สวัสดีจ้า พ่อแม่พี่น้อง มาบันเทิงอีกแล้วพี่น้อง ตีน่าเพิ่นบ่ใส่แนวคาดหัวคือกัน เบิ่งชุดเราก็คือกันเด้อพ่อแม่พี่น้อง นางบ่ใส่ เออ แปลกนะ คือบ่ใส่ มันติดหมวกตัวนี้ว่ามันก็คุมดีคือกัน เดี๋ยวสิใส่อยู่ พวกเข้ามาหยัง มาเก็บเห็ดค่ะ มาเก็บ ได้ยินข่าวว่าเห็ดออกแล้วนะ พุ่นน่ะ แนมเห็นดอกเห็ดเห็นบ่ จักตัวหรือบ่ตัว โอเค เดี๋ยวเอี่ยสิ แม่นได้นั่นเอี่ย โอเค โอเค พ่อแม่พี่น้องไปลุยกันเลยจ้ะมื้อนี้ ก็สิเฮ็ดหยังเด้อ เฮ็ด แม่น เฮ็ดถึงเลือด โอ้ย เบิ่งดอกนี่ พุ่น เห็นบ่พุ่น คักบ่ โอ้ย พ่อแม่พี่น้องเอ้ย เกือบบ่เห็นเพิ่นเบิ่งนั่น อยู่ในหญ้าพี่น้อง โอ้โห ปาดโธ่ โอ้ พุ่นน่ะ ปาด ขดอยู่ในกอหญ้า ดอกเบ้อเร่อเบ้อร่า พ่อแม่พี่น้องจ้ะ มา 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 เอ้า วางแฮงแท้ เริ่มมาแล้ว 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 มาเห็ดเผิ้งหวานเด้อจ้ะเด้อมื้อนี้ น้องสวย ตอนแรกจะว่าสิบ่ขึ้นมาละ น้องสวยเพิ่นอยากขึ้น อ้าว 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 ไป จัดไปเฮาซั่นดอก ใจง่ายอยู่แล้ว โอ้ ลมแฮงพร้อมพี่น้อง โอ้ นี่ ดอกหนึ่ง อ๋อ อย่าเกเร โอ้ย เบิ่ง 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 เหยียบแตก พ่อแม่พี่น้องเอ้ย จอยนี่เหยียบเมื่อกี้นี่ จะว่าเห็นเพิ่นพุ่นน่ะ เอาขาก็ได้ ขาบักใหญ่หนึ่ง อีกดอกหนึ่ง แตกปุ๊บัดหนึ่ง โอ้ย จอย เพิ่นก็อยู่ใต้หญ้า จอยก็บ่เห็น พ่อแม่พี่น้องจ้า ก็นึกว่ามันหยัง เป็นคุโหลอยู่ ก็เหยียบแตกปุ๊เลยซั่นตั๊ว ฟังแต่เสียงก็เหยียบแตกปุ๊เพิ่นว่า เหยียบแตกปุ๊ปุ๊ ไปใส่แล้ว ย่างเร็วๆเลยน่ะ ขาเจ๊จอยน่ะ น้องสวย บอกหนึ่ง ถึงน้องสวยเด้อจ้ะ ขาเจ๊จอยน่ะ ย่างปั๊บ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 เลยน่ะ ขึ้นมานำกันนี่หาแล้ว โอ้ พุ่นน่ะ ดอกน้อยๆ น้อยๆ เพิ่นน่ะ เอ้า เฮ็ดหยังคะ เห็ดไอ้อิหยังก็แฝดไอ้ของไอ้ เห็ดละโงกอะ ละงาก เห็ดละโงกละงาก เอ้า อันนี้ หันซ้ายหันขวา นี่ก็นี่คือกันนี่ งึกงึกงักงักงักอยู่นี่ล่ะ แต่สั่งคือหยังนี่ ขากล้องค่ะ ก็สิมาเกิดนำหญ้าซุ่มๆ จังซี่ อู้ย นี่ถ้าบ่เห็นดอกเห็ดตินี่ ฮ่า ว้าย บ่เห็นจ้ะ อยากหัวเด้ ใกล้ตัวบ่เตะแตก บ่อยากหัวเรา เขาบอก โอ้ พุ่นน่ะ ตาข่อยฟางนะ ข่อยบอกไว้ก่อน ตาฟางอีหลี บ่ปานผู้ตาดีเลย เหยียบพากันจะบ่เห็น งึดหลาย แล้วก็มาแอบเกิดอยู่นำหญ้าจังซี่ คนก็บ่เห็นเลย ยังแต่ตาฟางอยู่ บ่เห็นอีหลีเด้ แล้วก็หางัดเอาจกเอาจังซี่แล้วเราก็เด้ เราคักอยู่ ส่วนเราสิจกได้เราก็เตะหัวแตกคือว่าหั่นล่ะ คักอยู่เด้ ป่ากำลังเขียวพ่อแม่พี่น้องเอ้ย กำลังเขียวจังได๋นี่ เห็ดเผิ้งหวานนี่ก็สิ แม่น อีพีจ้าอีกดอกหนึ่ง โอ้ อีกดอกหนึ่ง พุ้ย พุ้นอีกดอกหนึ่ง ต่อห้อย ถากซอยไป อย่างละครึ่ง ละครึ่ง โอ้ย นี่จะจ่ายดอกน้อย เบิ่งแน่นี่ อันนี้ถากก็ซอยเพิ่นไปแล้วนี่ คนละครึ่งกะถาก นี่อีกดอกน้อยดอกหนึ่ง ฝนตก เห็ดกำลังออก พ่อแม่พี่น้องเอ้ย กำลังแตกเป็นหน่อน้อยๆ น้อยๆ แน่ๆ ขึ้นมาเนาะ มีอีกบ่คะ เอ้า มามืดเข้า มืดเข้าแท้บัดทีนี้ ปาด เบิ่งดอกนี่ พ่อแม่พี่น้องเอ้ย พุ้นน่ะ พุ้นน่ะ เบิ่งแหน่ เบิ่งดู โอ้ย พุ้นน่ะ โผล่ดินขึ้นมา โอ้ เพิ่นนอนอยู่แต่นี่ นอน โอ้โห เลิศอีหลี พุ้นน่ะ ดอกบักใหญ่หนึ่ง พุ้น ขาเพิ่นน่ะ อื้อหือ โอ้ย เลิศขนาด สุดยอดเลย สุดยอดเลย อื้อหือ ปอด ดอกบักใหญ่เลยจ้ะ เลิศอีหลี ตุปุอยู่พุ้นน่ะ พอดีพอดี ไปเฮา หาต่อ จะไปหาต่อ มา มา เก็บเห็ดนำกันจ้า ม่วนๆ อีกดอกหนึ่ง นี่ก็ดอกหนึ่ง ดอกกำลังน่าแกง พ่อแม่พี่น้องเอ้ย กำลังเป็นตาแกง ต้องเบิ่งดีๆ ป่ามันมืด มันบ่เห็น พ่อแม่พี่น้องเอ้ย แล้วดอกเห็ดก็สีเดียวกันกับใบไม้ แนมจนวิ่นเลยแหละ ย่างเร็วๆ นี่บ่ได้กินเลยแหละ บ่เห็นดอกเห็ด ดอกน้อยๆ แน่ๆ เพิ่น นี่ก็ทากเจาะแล้วนี่ เอาไว้บ่ได้ละ จะทากเจาะ เก็บอย่างเดียวเลย ดอกน้อยดอกใหญ่เขาฟาดเรียบอย่างเดียวมื้อนี้ ทากเพิ่นก็เจาะกินแล้ว อันอ่อนๆ ข้อยก็อยากกินคือกันอยู่ กำลังเกิด ดอกน้อยๆ แน่ๆ ดอกกำลังพ่อยำแตก อมกุบปบปบ แม่นบ่น่ะ ตาบ่ดีพ่อแม่พี่น้องเอ้ย บ่ได้กินดอกเห็ดมื้อนี้ ตาบ่เห็นหุง ส่องจนว่าเจ็บลูกตา ทั้งเก็บเห็ดทั้งจ่ม พี้อีกดอกหนึ่งพุ้นน่ะ พุ้นน่ะ ขาเพิ่นน่ะ ลาวอยากคักอยู่เด้พุ้น โอ้ เลิศอยู่ตัวสัน ดอกนี่ โอ้ย โอ้ย เอาไว้ลาวกินซะพ่อแม่พี่น้องเอ้ย จั่งใดลาวก็หล่อนแล้วล่ะ ไว้ลาวหล่อนโลด เก็บหมดหลาย ลาวสิทาก ลาวจะบ่ได้กินพอดอก อีกหนึ่งดอกจ้ะ เห็นตะขาแดงๆ เพิ่นพุ้นน่ะ เสร็จแล้ว พี้อีกดอกหนึ่ง เอ้ย พุ้นน่ะจ้ะ โอ้ ดอกงามอยู่ ดอกอวบๆ ใหญ่ๆ งามอยู่ งามอยู่ มีดอกใหญ่แน่ ดอกน้อยแน่ พ่อแม่พี่น้องจ้ะ ช่วงนี้ฝนตกเร่งๆ เข้านี่ จั่งใดก็เกิดพึบ บ่มีปัญญาขนเห็ดลงเขาพุ้นละจั่งใดนี่ แต่ว่าก็ดีอยู่ เวลาขึ้นมาเขาก็ได้เก็บเห็ดเก็บหยัง พาพ่อแม่พี่น้องได้เก็บเห็ดนะจ๊ะเนาะ คางคกเคียงขากอะไร อู้ย นี่ดอกหนึ่ง อู้ย พะนะ ฟังเสียงแล้วว่า อู้ย อู้ย พะนะ โอ้โห สวยด้วย งามตัวประเทศพุ้น เลิศขนาด เลิศ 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 ต้องค่อยๆ ย่าง คือว่าจ้ะนี่ ย่างแบบว่าเบิ่งจนทุกกระบวดนิ้วเลยเด้ จอยนั่งย่างอยู่หม่องเก่าอยู่หนองเสือ เขาไปฮอดไสละ อุ้ย แม่นบ่จ้ะ นั่นก็แม่นน่ะ เห็นบ่น่ะ บอกว่าต้องค่อยๆ ย่าง ถ้าบ่ค่อยย่างมันสิบ่เห็นพุ้นน่ะ พุ้นน่ะ เห็นบ่ เห็นบ่ พุ้นน่ะ แล้วก็สวยก็งาม ก็ย่างของลาวพุ้น พุ้นน่ะ โอ้ย ตัวทากกำลังเจาะ ไปพ่อเถอะ ฉันจะเอาเห็ดเมือแกง งามอยู่จ้ะ มีอีกบ่ บ่มี ถามเองตอบเอง นี่เลิศบ่จ้า พุ้นน่ะ เลิศอยู่ เลิศอยู่ พุ้นน่ะ โอ้ สีสันแล้วนี่ สวยงามอีหลี เลิศ เลิศ โอ้ งามเนาะจ้ะเนาะ สวย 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 อ่ะ ค่อยๆ เบิ่ง ค่อยๆ ย่าง มันสิบ่ได้กินเห็ด ย่างเร็วๆ ค่ะ คักเนาะจ้ะเนาะ พุ้นน่ะ ขาเพิ่นน่ะ สุดยอดขนาด โอ้โห พุ้นน่ะ โอ้โห เลิศจะเลิศ เลิศ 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 หาต่อจ้ะ ปิดลมไว้ ปิดลมไว้ หาต่อ เห็นอีกบ่จ้ะ เห็นแล้วเอิ้นน้องจอยเด้อ เห็ดห่า ห้ามเก็บนะพวกเจ้า พุ้นน่ะ นี่ ก็เป็นครัวอยู่พุ้นน่ะ งามเนาะ เบิ่ง เป็นตาฮักคัก เลิศขนาด ตั้งกล้อง เลิศขนาด ตัดขาเลย มันบ่ได้ตัดขาแล้วนี่ ฮะ มันบ่ได้ตัดขาอยู่ นี่เด้ ตั้งกล้องเก็บแล้วก็ตัดขานี่ นี่ งามๆ นี่ สิตัดขาเลยติ เออ มา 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 เพีย งามคัก แนมดีๆ แนวนั้น โอ้ นี่เด้ ใส่นั่น นั่น เห็ด เพีย ใส่ เพีย โอ้ย สามดอกพุ้นอีแม่ เห็นบ่ พุ้นน่ะ อุ้ย นี่หางงามคัก พลักเกิดพุ้นน่ะ อุ้ย โอ้ย สี่ดอก พี่อีกจ้า ห้าดอก หกดอก พุ้นน่ะ เอ้ย เนาะ เออ เบิ่ง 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 เก็บ เก็บ จะแม่นเล่าคัก เออ เออ ตั้งกล้องเก็บไว้เลย เราจะ ว้าย พี่ ใช่ค่ะ เนี่ย เออ เข้าท่าตะละ เด้อ เด้อ ว่าแม่นเฮาเหยียบหัวเห็ดเหรอบ่ ตอนนี้มัน อัน เพิ่นจะตั้งโกโจอยู่นั่น เออ คักซะดอก โอ้ย เก็บ เก็บเฮา แน่มามันหยังซั่นเด้อเดี๋ยวนี้ คักดี เพิ่นก็ เพิ่นได้ฝน เพิ่นกำลังเกิดซั่นแหล้ว พุ้นน่ะ แบบว่างามๆ เลย พุ้นน่ะ พุ้นน่ะ คักซะเด้อ อันนี้ สุดยอด เลิศอีหลีพุ้นน่ะ เป็นกล่องเป็นครอบครัวเลย เห็นบ่ สวยงามค่ะ โอ้ย มีเฮอยู่แต่ละวัน เข้าท่าแต่ละ เข้าท่าอยู่เด้อ เข้าท่า เข้าท่า พุ้นน่ะ โอ้ ของข่อยบ่ได้ตัด มา มาตัดนำกันแล้วค่อยย่างหาลงมา งามคัก งามเนาะ พุ้นน่ะ อวบคักแท้ เพิ่นได้น้ำฝนซั่นแหล้ว อวบให้ตุปุอยู่ไหน เพิ่นได้น้ำฝน เพิ่นก็คักซั่นแหล้ว แฮงไอ้อยู่นำกอหญ้าเพิ่นยังคักซะเด้นี่ อันละสามอันน่ะคือเป็นตาฮักอีหลีเด้ เกิดมาเกิดอัน พุ้นน่ะ ก็อยากคักอยู่ เก็บ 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 เป็นตาฮักเนาะ โอ้โห เข้าแถวปานเด็กน้อย เข้าท่าแต่ละ แกงให้กินเลยเป็นหยังเนี่ย สิแกงอยู่พ่อหนุ่ม ว่าสิไป ใหม่ๆ นี่แหม นั่นละ นั่นละ เออ สิไป เนี่ย แวะอันนี้ยังก็ไปแวะอัน งามคัก ห้างไปซื้อบักกงบักเอื้อย เออ ฟักข้าวโพดอ่อนมาแกง ต้มลวกอ่อนแล้วก็แกง แม่น แกงแซ่บแท้เด้อนี่ แซ่บแล้วกำลังอ่อนๆ นี่ ส่วนมาก แซ่บคัก เฮาบ่ค่อยได้แกง เฮาแกงแต่เห็ดเผิ่งหวาน เฮาให้อันพี่ปีเนาะ ส่วนมากนี่ เฮาเก็บแล้วเฮาก็ให้พี่ปี ปาดโธ่ พุ้นน่ะ ดอกหนึ่ง โอ้ย สองดอก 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 พุ้นน่ะ ดอกบักใหญ่เลยพุ้นน่ะ พุ้นน่ะ โอ้ย เห็ดตุปูก็ โอ้โห เธอ มันเบิ่ง มาเบิ่งมันดู มันดอกเดียวแต่ว่ามันตูปูซั่นเด้เดี๋ยวนี้ เบิ่งแน่นี่พุ้นน่ะ หายากอยู่ช็อตเด็ด พุ้นน่ะ มันตูปูอยู่ก็ยังว่า อันนี้มันอีหยังนี่ ว้าย นี่ก็แม่น พี่น้อง เว้ย ตูปูอยู่ ตูปูอยู่ นี่ล่ะพี่น้อง อุ้ย งามคัก สวยมากเลย อันนี้เขาต้องเบิ่งดีๆ เบิ่งดีๆ หั่นแหล้ว บ่เบิ่งดีๆ บ่เห็นแล้วนี่ ว้าย นี่เด้อ ทำเอาก่อน มาเบิ่งแน่นี่ เบิ่งลาวดู โอ้ย ลาวโพหยาเบิ่งนะขา เบิ่งลาวน่ะ อุ้ย อวบคัก ลาวคักขนาดเด้พุ้นน่ะ ไป บ่ทันได้เบิ่งเด้อ เบิ่งให้มันสุดเด้อพุ้นน่ะ ไป ไป ข้อยสิไปอันนั้น ตัดขาเห็ดเก็บใส่กระต่าให้มันก่อน กำลัง ก็ยังได้แฮ่อยู่เด้อ มื้อนี้เด้อ โผล่หญ้าขึ้นมาสิแหละ เปิดออกมานี่เฮ็ดตูปูน โอ้ สิ่งสวยงามอีหลี แม่น มันค่อยตัด ค่อยตัด เฮาเบิ่งซะก่อน เบิ่งให้มันสุดๆ ซะก่อน จั่งไปนั่งตัดขาเห็ด เดี๋ยวฝนตกห้ำหัวกันเลยดอกเว้ย ฝนเลย เออ ตาไปแล้ว ตาเป็นแฟนยาย ตาเป็นแฟนยาย ตาพายายไปซื้อหมาก โอ้ย พ่อแม่พี่น้องเอ้ย เบิ่งแน่นี่ เอา พี้ ดอกเห็ดพี้อีกดอกหนึ่ง โอ้ย ย่างผ่านไปแล้วเด้นี่ ย่างกลับขึ้นมาจั่งเห็น สองดอกจ้ะ อีกดอกหนึ่ง สองดอก บ่เบิ่งดีๆ มันบ่ได้กินก็ว่าอยู่ บ่เป็นตาออกก็ออก พะวะ แค่ตัวยาง ตอนยางไปจะว่าเตะหัวเพิ่นน่ะ เหมือนเอาออกให้แน่นั่น ใส่ เห็ด โอ้ย บอกข่อยว่าอายุมันอิหยังไตข่อย เก็บ ข่อยนี่ กิน คักแท้เด้ เบิ่งแน่นี่ เราอยากคักอยู่พุ่น ดอกเห็ดเราน่ะ อย่ามากัดข่อยเถาะ สงสารข่อยเถาะ เพราะว่าหยังข่อยคัน คันอีหลี โอ้ แต่ละตุนสาดข่อยคันมัน อย่ากัดข่อยเถาะ มาพ่อแม่พี่น้องเอ้ย มาตัดซอยกันพี่น้อง ฟ้าวตัดแล้ว ฟ้าวตัด ฟ้าวแล้ว ฟ้าวนี่เมือไผเมือมัน หิวข้าว ฮ้องเว้าถึงเรื่องแกงก็หิวข้าว ท้องฮ้องจอกจอก แฮงเว้าเรื่อง เว้าถึงกับข้าวแฮงหิวคักกว่าเก่า แม่น จากบ่ค่อยหิวแฮงหิวแฮงกว่าเก่า นี่แหม มักความอวบของเรานี่แหมพี่น้อง น้อยข่อยแฮงน้อย น้อยอยู่ตาตุปุ แม่นบ่ น้อยกว่านั้นก็มียายเอาน่ะ บ่ได้ว่าความน้อย มักความตุปุของเราน่ะแหม สร้างมาถอนนี่ดอก ยายย่านบ่ได้หลาย ดอกละคำ แม่นดอกจงไว้กะทากเล่นเบิด มันก็เป็นตาเก็บอยู่ นี่เห็นบ่นี่ ก่อนเบิดเลยเนี่ย แต่เรา ตอนนั้นเราก็ยังที่ไปแย่งเรามากัน ที่ไปงัดออกก็ย้อนว่าเรากันเล่นนี่ละทากกัน แม่น จะแม่นเล่นดีค่ะ ทากกะแซ่บ คนกะแซ่บ เห็ดตัวนี้ถ้าผู้ใดได้กินแล้วสิติดใจนะ เห็ดขึ้นใหม่ๆ เนี่ย โอ้ย ขอโทษเด้อ อันมื้อนั้นที่เก็บที่ว่าเหลือจากอันทากกินนั่น ที่ว่าเห็ดเผิ้งหวานข้างเฮือนน่ะ น้องบอลจัดเรียบร้อยแล้ว โอ้ย แล้วก็เห็ดมันปูอันบ่กี่ดอกนั่น เออ เห็ดมันปูหลังบ้านแพรมันดอกใหญ่อยู่แล้วเนาะ แม่น น้องบอลจัดเรียบร้อยแล้ว โอ้ย ทีแรกเพิ่นว่าสิเฮ็ดอิหยังกินดอก ก็เลยว่าก็เฮ็ดกินทีละลูก เห็ดนางรมก็มี เห็ดนี่ก็มี เอาไปเอามา โอ้แม่เอาเห็ดมาซะ ว่าซั่น ผัดกิน เรียบร้อย เรียบร้อยเลย แล้วได้มีดไหม มีดเราคมๆ เด้อ คมบ่ คม เลิศเนาะ อ้ายซื้อมีดให้ตัดเห็ดบ่ เอ้ย มึงแล้วแตกลายง่าดอก คักแต่ดอกแล้วอ้วนคัก ไปงัดอยู่ใส่ตุปุอยู่ นั่นน่ะ ทางเขาน่ะ เบิ่ง อ๋อ นี่เนี่ย บ่ พุ่นน่ะ ทางเขาป่าอันเลิก โอ้ย มัน ตัวนี้นั่งตัดแล้ว อ๋อ ลางสังหรณ์ว่าแล้ว เนี่ย ถ้าเฮาบ่มาเก็บนี่ เผลอทากเล่นเบิดเด้อพี่จอย โอ้ย แต่นี่กำลังสะอยู่ นี่ก็กำลังแบบว่า ทุกดอกเลยอะ แหว่งแต่ละดอกนี่แหว่ง อันไอ้ดอกใหญ่อีกดอกหนึ่งแพทย์บ่เก็บเลย แล้วสะคักหลาย ดอกหนึ่งเฮางัดมาเอา นี่เบิ่ง เอาให้เราซะ แม่น เราก็อยาก เราก็อยาก เห็ดแรกรุ่นเราก็อยากคือกัน คือกันแล้วกับเฮา เฮาก็อยาก ทากก็อยาก คนก็อยาก เนี่ย ตัดไว้จังซี่บ่ต้องห่วงพี่น้อง บ่เหลือ เดี๋ยวเราก็มาเล็มกินเบิด ทั้งบักฮงบักหอยมื้อนั้น หอยทาก หอยแม่น หอยทากมัน หอยทากมันมัก ผู้ใดเอาบุฟเฟ่ต์มาวางไว้นี่พุ่นแล้ว ขอบคุณบุฟเฟ่ต์เพิ่นสิว่า เอาไปจังซี่นะ บ่ต้องไปล้างมันเสียเวลา เวลา ลวกยากเลย เออ ผ่าลงหม้อเลย จะแม่นเราคัก เพราะว่าเฮาออกมาแล้ว มันต้ม มันก็ล้างไปในโต แม่น แล้วก็ไปล้างลง ล้างเทื่อเดียวโลด แล้วก็ล้างสะออก ลาวก็งามก็หยังของลาวอยู่เด้ งาม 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 งามครับ เวลาตัดขานี่ขามันสิเหลือง แม่น เหลืองกว่าบักโม่น้ำผึ้งพุ้นเด้อนี่ จะแม่นลาวงามคักหลาย จักหน่อยนี่เด้อนี่ สองคู่นี่ คือคัก คือคักแท้ เต็มจอพอดี มักแบบเนี่ย มันตุปุเนาะ แม่น มันน่ารักนะพี่น้อง หลวงจีนเฮานี่ หลวงจีน แต่ว่าเห็ดเผิ้งหวานก็แบบนี้เด้ แม่น เห็ดเผิ้งหวานกับหลวงจีนคือกัน เห็ดตุปุ ตุปุอยู่ งามค่ะ แต่บรรยากาศอีหลี พากันนั่ง แม่น ตัดขาเห็ดอยู่นี่ คันแม่นรถแล่นมาก็คือสิเหยียบแอว อันนี้รถเขาไหวขึ้นมาตั้งเขาซื่อๆ เขาบ่ให้ขึ้น ขึ้นมาอยู่แต่คนดูแล แม่น โดนๆ แล้วสิขึ้นมาแบบว่ามาไถมา เห็นบ่ ฮอยเพิ่นไถ อัน เขาดูแลดีๆ ดอก โอ้โห พุ้นน่ะ เห็นบ่ อิหยัง นั่นน่ะ โอ้ บ่เห็น พุ้นพี่น้อง เบิ่ง สีเดียวกันกับเห็ดโลด เนี่ย ถ้าบ่สังเกตใช่ไหมนี่ คุณทากนะเนี่ย เอ้ย จะแม่นเจ้าคัก ขอโทษขออภัยเด้อจ้ะเด้อ คุณทาก เจ้าไปกินทางใต้ ข้อยสิกินทางเทิงนี่ เจ้ากินอยู่กองกันโลด เจ้ากินอยู่กอง นี่ ทันเฮาซ่าก่อนนี่นะ เออ นี่ แล้วพัน แล้วกำลังตรงมงไหวอยู่ เอาดุมดอมตอมไว้แล้ว กอดแน่นอีกต่างหาก กอดแน่นอิงติ่ง พัดหัวออก ดีดออกเลยล่ะเจ้าเอ้ย สิว่าใจหลายก็ใจหลายเติบอยู่ดอก ปานดอกไม้จะแม่นลาวคักหลาย เห็ดตุปุ งามคัก ข้อยก็ว่าอยู่ งงคัก แล้วคือดอกไม้คักแท้ พุ้น คักอยู่ ดอกไงคนละดอก เล่นของไงคนละดอกพี่น้อง หายกว่าเห็ดเผิ้งหวานแล้วเจ้า ลองซะแล้ว ลองมันซะแล้ว หลังบ้านออกมาดอกหนึ่ง มื้อใหม่มา โอ้ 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 มื้อใหม่มา ไปเบิ่ง อ้าว เสียจ้อย จักไปทางไหน ทากกินเบิด ทาก เกลี้ยงเลยเจ้า ทาก บ่เห็นฮอดตอ บ่ ทากย้ายเข้าบ้าน บ่เห็นฮอดตอ ก็อยากคักอยู่เด้ ข้อยว่า โอ้ ขนาดแห้งๆ ได้นะ ลาวบ่มีแนวกินเนาะ แม่น นั่นเพิ่นบ่มีแนวกิน แห้งๆ ลาวก็เล็มกินจนเบิดเนาะ คุยเขี้ยวยังคักพุ้นดอก เออ เฮาอุตส่าห์อัน ว่าบ่เก็บ มันแก่ มันเฒ่าแล้ว จ่งไว้เป็นเสื้อเป็นแนว บ่ได้แท้ทากลอสะเกี้ยงเลยจ้ะ ทากย้ายหมดเลย หมดต้นนั่น ตอนที่แพทมาใหม่ๆ ตอนที่แพทบ่ทันได้ฮู้จักเห็ด ออกหลายหลายหลังบ้าน อ๋อ เก็บแต่เป็นกะละมัง แล้วบ่กล้ากิน เก็บไปต้ม เออ ตัดออก มันคือเป็นสีนี่ โทรไปถามยายถามแม่ เออ แม่กับยายก็ว่า คันเป็นเห็ดเผิ้งมันก็กินได้แล้วเพิ่นว่า เออ ก็เลยว่ามันแม่นอยู่บ่แม่ มันมีเห็ดพิษอยู่เด้ทางนี้ บ่กล้ากิน ทางยายนะ เห็ดเผิ้งกินได้เบิดเพิ่นว่า แม่ยายเฒ่านะ ตามภาษาผู้เฒ่าเนาะ ความเชื่อของเพิ่นนะ แมงกินก็กิน คนก็กิน เพิ่นก็เว้าเข้าจังซี่ล่ะ เออ บ่กล้าคือเก่า ต้มแล้วเอาข้าวสารใส่ เออ เทถิ่ม เห็ดเผิ้งเลือดเนี่ย เออ แต่ว่าเห็ดเผิ้งไอ้อันอีกอันหนึ่งที่ว่าหัวเหลืองๆ ที่ว่าขาแดงๆ ไอ้ตัวนั้นกินอยู่ อันนั้นกินได้อยู่ เออ เห็ดเผิ้งอีกอันหนึ่งนะแม่พี่จอย เห็ดเผิ้งที่ว่าอันดอกบ่ใหญ่นะแม่ คล้ายๆ เห็ดเผิ้งเกาลัด แต่มันสิมีอีกอันหนึ่งที่ว่าขาแดงๆ หน่อยๆ นะ อ๋อ เออ นั่นน่ะ เออ ตัวนั้นล่ะ หลังหลายๆ นะ เออ เออ ตัวนั้นกินอยู่ หลังบ้านตะกี้ มีดอกตุ้มมูติมีซ้ำนี่ เออ มี โป้ดอกตุ้มๆ เพิ่น เอาไปเอามาบ่มีแล้วแหม เออ ก็แปลกเนาะ ขนาดเห็ดอัน เจ้า ขนาดเห็ดไอ้อิหยังนั่น เห็ดอันดำๆ น่ะ เห็ดแต๊ดำก็ยังมีเลย ใต้แทมารินข่อยที่ข่อยมาใหม่ๆ ต้องข่อยบ่ฮู้จักเห็ดนะ มีอีหลี เพราะฮู้จักเห็ดว่าติ บ่มีเลย แปลกเนาะ หายไปเลย จักอิหยัง ขนาดบ่ได้เก็บเด้อ ขนาดไอ้เห็ดมอเร็วนั่น มันเกิดปีแรกสองดอก ปีใหม่มาก็บ่เห็นบัดนี้ ปีใหม่มาอีกที่ว่าปีนั้นที่ว่าออกหลายดอกก็บ่ได้เก็บ ก็ยังบ่เห็นเลยปีนี้ เออ บ่ได้เก็บพอดอกนะ แปลก ว่ะ มันเป็นธรรมชาติของเขาเอง บ่ได้เกี่ยวว่าเฮาเก็บหรือบ่เก็บดอก เขาสิขึ้นหรือบ่ขึ้นเองแค่นั้นล่ะ เนาะ แม่นอยู่แม่ เรื่องจริงเลยแหละ อุ้ย เต็มกะตาอยู่เลยล่ะหมู่เฮา เอ้ย ไว้ หมานขนาดเด้อ พ่อแม่พี่น้อง หมานเด้อค่ะเด้อ ฝนตกพากันมาเลาะป่ากับหมานเสย นั่น เบิดแล้ว ข้อยสิมานั่งเต็มสตริง แต่ข้อยสิแวะห้างเขาอัน ข้อยสิ สิแวะห้างก่อนไปรับอ้ายติ โอ้ย 2 ทุ่มแล้ว ลาวจั่งสิไปรับลาว ข้อยสิแวะห้างไปหาซื้อบักอึบักแอ่นนั่น ก็มาตงมาแกง เอ้ย บ่ต้องแกงใส่บักอึก็ได้ดอก อันนี้ บ่ต้องดอก แกงใส่ปลาร้าผักอีตู่เฮาก็ได้เนาะ ปลาร้าผักอีตู่เฮานี่ล่ะ พุ่นน่ะพี่น้อง พุ่นน่ะ เออ เข้าท่าเลยล่ะ สองเอื้อยน้อง พุ่นน่ะ หล่นกะตา ได้ โอ้ย ได้แกงกินหลายอยู่เด้อพุ่นน่ะ กินหลายคนพุ่นล่ะ เออ พ่อแม่พี่น้องจ้า เอาล่ะเนาะ จ้ะ คลิปนี้ขอฝากไว้แค่นี้แหละจ้ะ กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark แล้วก็มาดามเห็ดมัสลูมเด้อจ้าเด้อ พ่อแม่พี่น้อง อย่าลืมกดไลค์กดแชร์กดกระดิ่งให้ดังปิ๊งปิ๊งไปเลยนะ เห็ดเข้ามาแล้ว พ่อแม่พี่น้องจ้า ช่วยกันแชร์ ช่วยกันประจานออกไปให้ชาวโลกได้รู้ สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง อย่าเจ็บอย่าจนเด้อจ้าเด้อ ถ้าพลาดนะ ถ้าไม่กดกระดิ่งแล้วพลาดเลยนะจ๊ะ กดกระดิ่งดังปิ๊งปิ๊งปังปังไปเลย ไป ปัง ไปแล้วจ้า บ๊ายบายค่ะ สวัสดีค่ะ